어린이들의 교육, 운동, 놀이의 공간으로 다양한 연령대의 가족을 위한 복합문화 공간인 동심의 숲은 바다 위로 뛰어오르는 고래의 역동적인 모습을 표현한 물놀이 공간으로 음악 분수를 활용하여 피노키오의 꿈속 모험을 표현한 동심마당 2가 있으며 오페라 하우스를 형상화한 숲 공연장은 대형 무대와 200여 규모의 관람석을 확보한 광주 시민의 문화예술 공간입니다. 동심마당 1은 꿈자람센터 동심생태과학관의 고래를 형상화한 놀이 공간으로 숲을 지나는 고래의 모습을 감성적이고 친근하게 표현하였으며 고래의 등을 탄 피노키오를 중심으로 목각 친구들의 모험을 표현한 조합 놀이터입니다. 커뮤니티 가든은 개방된 광장의 자연 지형을 활용한 가족 정원과 전망 휴게 시설, 다양한 구성원들이 이용할 수 있는 쌍용공원의 중심 커뮤니티 공간으로 경사를 활용한 다양한 식재와 수목이 조화롭게 배치된 힐링 공간으로 조성되어 있습니다. 지형의 단차를 활용한 3m 폭의 바람숲길은 최대 20m 높이에서 바라보는 숲의 웅장함을 감상할 수 있는 공중 산책로입니다. 청석정원은 광주시에 전해오는 충절과 지조의 청석바위의 이야기를 새롭게 해석한 안개 분수와 조명을 통해 몽환적인 청석바위를 재현하였습니다. 마름산에 서식하는 동식물의 생태학습 공간으로 꾸며진 2,500제곱미터의 동심생태마당은 마름산의 여름에도 그늘을 제공할 수 있는 대형 수목, 휴게시설 및 생태학습 교육의 공간으로 구성되어 있으며 아이들에게 보고, 듣고, 느낄 수 있는 오감을 자극하는 학습의 공간을 제공하고 있습니다. 향기로운 봄의 정취를 느낄 수 있는 복층 구조의 테라스 쉼터와 오버랩 카페가 다양한 초화류들과 봄에 개화하는 다양한 꽃나무와 대형 수목들이 어우러진 계절 테마 공간인 봄꽃 이야기 정원이 자리 잡고 있습니다. 또한 영유아 아동부터 다양한 연령대의 어린이들이 뛰어놀 수 있는 공간인 동심마당 3. 동화 속 티파티를 컨셉으로 파티를 즐기는 대형 피노키오 조형물과 찻주전자 모험놀이대를 빌어 어린이들의 꿈꾸던 동심의 세계를 초화원과 조화롭게 구성하였습니다. 풍성한 가을의 모습을 테마로 한 단풍정원, 형형색 색의 가을을 대표하는 단풍나무와 초화류가 맞이하는 케렌시아 티하우스와 대형 휴게시설과 야외 테이블, 넓은 데크 공간이 배치되어 있고 반려동물과 뛰어놀 수 있는 해티하우스 놀이시설을 갖추고 있습니다. 산책길을 따라 걷다 보면 마주하는 하늘마루 전망등 자연 지형을 최대한 보존하면서도 마름산 가장 높은 곳에 자리 잡고 있어 숲의 향기와 바람, 숲속 저녁 노을 등 다양한 감각적 체험을 경험할 수 있는 장소로 방문하는 모두에게 아름다운 기억을 남겨줄 것입니다. 이처럼 동심의 숲은 다양한 연령층이 함께 소통하는 휴식과 건강, 다양한 꿈과 추억을 만들 수 있는 복합 공간으로 조성되었습니다.